귀한 시간 내주셔서 감사합니다. 오늘은 영상 편집 템플릿과 유용한 자료들을 소개해드리겠습니다. 이번 영상은 판타지마라는 회사에서 템플릿과 소정의 광고료를 제공받아 제작됐습니다. 이 템플릿은 파이널 컷 프로 유저를 위한 종합 템플릿 패키지인데요. 총 18가지 테마로 나뉘고 각 테마마다 평균 200~300개의 템플릿이 있습니다. 효과, 트랜지션, 제너레이터, 럿, 효과음, 오버레이 등 영상 편집에 필요한 자료들이 정말 많은데요. 반드시 상세 페이지를 먼저 살펴보시고 여러분에게 필요한 것이 뭐가 있는지 확인해보세요. 종류가 너무 많기 때문에 각 테마 소개는 생략하도록 하겠습니다. 템플릿까지 확인하셨으면 다음으로 라이센스를 확인해야 하는데요. 지금 보시는 레귤러 라이센스는 고객이 돈을 내지 않는 경우 사용할 수 있습니다. 광고 수익이 나는 유튜브 채널에도 레귤러 라이센스를 사용할 수 있는데요. 그 이유는 시청자가 영상을 볼 때 돈을 내지 않기 때문입니다. 반면에 고객이 돈을 내야 되는 경우, 즉 클라이언트에게 의뢰받은 경우는 익스텐디드 라이센스를 사용해야 합니다. 하지만 레귤러 라이센스와 20불밖에 가격 차이가 안 나기 때문에 추후에 상업적으로 사용하실 분은 익스텐디드 라이센스로 구매하시는 게 유리합니다. 참고로 레귤러와 익스텐디드 모두 한번 구매하면 무제한으로 사용할 수 있어요. 다음으로 템플릿 설치하는 법인데요. 다운이 끝난 다음 압축을 해제해 주시고 해당 폴더로 가서 파인더에서 열기를 눌러주세요. 그러면 이런 창이 뜨는데요. 복잡해 보이지만 3가지 폴더만 기억하시면 됩니다. 가장 먼저 시네펀치 폴더는 패키지 중 가장 메인으로 영상 편집에서 바로 사용할 수 있는 효과, 트랜지션, 제너레이터 템플릿입니다. 그 다음 빅팩은 영상 편집에 유용하게 사용할 수 있는 자료로 오버레이, 효과음 등을 다운받을 수 있는 곳입니다. 마지막으로 럿 마스터 .큐브 파일은 색 보정할 때 사용할 수 있는 럿 파일이에요. 시네펀치 폴더에서 원하는 템플릿을 클릭하면 다운로드 없이 바로 설치할 수 있는 폴더들이 있습니다. 반면에 빅팩으로 가면 각 테마별로 사용할 수 있는 자료들이 있는데요. 용량이 크기 때문에 바로 설치할 수는 없고 PDF에서 관련 자료를 다운받아야 합니다. PDF 하단에 다운로드 링크가 있죠? 저는 이번 영상에선 이펙트 템플릿을 사용해 보겠습니다. 단축키 커맨드 C를 눌러 원하는 템플릿을 복사한 다음 동영상, 모션 템플릿, 이펙트로 가주세요. 여기서 단축키 커맨드 V를 누르면 템플릿이 복사되면서 설치가 끝납니다. 파이널 컷 프로를 실행하면 이펙트 카테고리에 설치한 템플릿이 생겼죠? 여기에 다양한 효과들이 있는데요. 저는 가장 하단에 있는 VHS 효과를 적용해 보겠습니다. 그러면 8, 90년대 영상 같은 느낌이 나죠? 인스펙터 창을 보면 설정값이 정말 많은데요. 여기서 크게 7가지만 이해하셔도 효과 설정하는데 어려움은 없습니다. 가장 먼저 프레임 1으로 화면 비율을 설정할 수 있고 하단의 스케일로 이 비율을 디테일하게 설정할 수 있습니다. 그 다음 가장 위에 있는 비디오 스케일과 포지션으로 영상을 조절해 주시면 됩니다. 다 하셨으면 하단의 필드 스케일 값으로 지지직거리는 정도를 설정해 주시면 되는데요. 이건 마치 노이즈 값을 조절하는 것과 같습니다. 네 번째로 컬러 틴트 값을 조절해서 영상의 색감을 조절할 수 있는데요. 이건 기호에 맞게 설정해 주세요. 조금 더 내리면 하단에 타임코드 설정 값들이 보이죠? 여기서 이 부분을 원하는 대로 설정할 수 있습니다. 조금 더 내리면 플레이 부분에 텍스트를 수정할 수 있고 가장 밑으로 내리면 왼쪽 상단의 날짜와 시간을 설정할 수 있습니다. 이 설정 값들을 나에게 맞게 수정하면 VHS 효과 퀄리티가 높아지겠죠? 결과를 확인해보면 이랬던 영상이 효과 하나로 이렇게 변합니다. 템플릿 개수가 많은 만큼 더 신중하게 고민해보시고 여러분의 영상에 도움이 될 것 같다고 생각하신다면 그때 구매하셔도 늦지 않습니다.
마지막까지 시청해주셔서 감사드리고요. 파이널 컷 프로 관련해서 궁금한 점 있으시면 이것 하나만 기억하시면 됩니다. 팝컷은 단호근,